హాయ్ అండి. ఈరోజు ఒక ప్రోడక్ట్‌తో మీ ముందుకొచ్చాను. ఇవి అలోవెరా ఐ జెల్ మాస్కులండి. ఫ్లిప్‌కార్ట్‌లో రూ. 188కి 2 వస్తున్నాయి కదా! మా వారికి నాకు ఉపయోగపడతాయి కదా అని ఆర్డర్ పెట్టాను. వీటిని ఎందుకు ఆర్డర్ పెట్టానా అనుకుంటున్నారా? ఈ మధ్య యూట్యూబ్ వీడియోల ఎడిటింగ్ కోసం ఫోన్ ఎక్కువగా వాడుతున్నాను. దీనివల్ల కళ్ళు బాగా స్ట్రెస్ అయ్యి నిద్ర కూడా పట్టడం లేదు. ఇక సమ్మర్ కూడా వస్తుంది కాబట్టి ఎండకు బయటకు వెళ్ళొస్తే కళ్ళు బాగా అలసిపోతాయి. అప్పుడు ఈ ఐజెల్ మాస్కులు బాగా ఉపయోగపడతాయని ఆర్డర్ పెట్టాను. వీటిని ఒక 5 మినిట్స్ నార్మల్ ఫ్రిడ్జ్లో పెట్టుకొని 15-20 మినిట్స్ కళ్ళ మీద పెట్టుకొని చిన్నగా మసాజ్ చేసుకోండి. దీనివల్ల మీ కళ్ళ చుట్టూ ఉన్న డార్క్ సర్కిల్స్, రింకిల్స్, రెడ్నెస్ అన్నీ పోయి మీ కళ్ళు చాలా బాగా రిలాక్స్ అయ్యి హ్యాపీగా అనిపిస్తుంది. ఈ వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.